జై శ్రీరామ్. శ్రీ వేమూరు వెంకట సుబ్రహ్మణ్య లలిత ప్రసాద్ గారు. వారు మన గ్రూపులో చక్కగా కీర్తనలు పాడుతూ ఉండేవారు. జనవరిలో శిలా నీవే శిల్పి నీవే శిల్పం నీవే సృష్టిలో అని చాలా చక్కని కీర్తన 15 నిమిషాలు ఎంతో సహనంతో పాడారు. ఆయన ఎప్పుడు మాట్లాడుతున్నా ఎంతో ప్రేమగా మాట్లాడుతుంటారు. నన్ను గురువు గారు అని సంబోధిస్తుంటారు. ఆయనే నాకు నిజమైన గురువు. వారు ఈ నెల 10వ తేదీ శివైక్యం అయ్యారు, కాలం చేశారు. ఆ చక్కగా భగవంతుని కీర్తనలు పాడుకుంటూ ఉండే ఆయన మరి శివైక్యం అయ్యారంటే భగవంతునిలోనే కలిసిపోయారు, భగవంతునితోనే ఉంటారు. అందులో ఏ విధమైన సంశయం లేదు. ఈ జనవరిలో జరిగిన కార్యక్రమంలో ఆయన ఎంతో సంతృప్తిగా ఉన్నారు. ముఖ్యంగా మనవరాలు పుట్టింది అని ఎంతో ఆనందంగా చెప్పారు. అలాగే తన పిల్లల గురించి వాళ్ళంతా కూడా మంచి స్థాయిలో ఉన్నారు, అందరూ కూడా జీవితంలో స్థిరపడ్డారు అని చాలా ఆనందాన్ని ఆయన ఎక్స్ప్రెస్ చేశారు. మరి ఆయన జ్ఞాపకార్థం వారు పాడిన చివరి కీర్తన ఈ వీడియోలో పెడుతున్నాను. జై శ్రీరామ్. శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో నిన్ను నువ్వు మలచుకుంటూ నిలిచిపో చరితలో పుడమిలో అణువణు నీవే పరవశించుట నేర్చుకో జీవితం ఇంక మళ్ళీ రాదు సార్థకం చేసుకో శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో పాడి పంటలు పసిడి రాసులు ఆలమందలు పాలధారలు గరక పువ్వులు గడ్డి పాణులు తుమ్మెదలు తూనీగ నవ్వులు ఎన్నో ఉండి ఏమి లేదని బాధపడతావెందుకో జీవించడములో ఉన్న మధురిమ తెలుసుకోవేమెందుకో శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో పండు వెన్నెల నిండు పొన్నని సందె వెలుగులు ఇంద్రధనుసులు సూర్య చంద్రులు కాంతిధారలు విశ్వమున విరబూసే తారలు పుడమి ఎంత గొప్పదో మన పుట్టుకెంత భాగ్యమో పుడమి ఎంత గొప్పదో మన పుట్టుకెంత భాగ్యమో శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో కొండ కోనలు వాగు వంకలు జంట గువ్వలు జుంటు తేనెలు రామ చిలుకలు గోరు వంకలు కోయిలలు కోనంగులాటలు తనివి తీరదు తనువు చాలదు జీవితంపై ఆశ సడలదు తనివి తీరదు తనువు చాలదు జీవితంపై ఆశ సడలదు శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో వెలుగులను వేటాడు చీకటి చీకటిని చెండాడు వెలుగులు పగలు రాత్రి రాత్రి పగలు జనన మరణం మరణ జననం క్షణము క్షణముక మధురగానం జీవితం చిగురాకు తరుణం క్షణము క్షణముక మధురగానం జీవితం చిగురాకు తరుణం శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో నీటిలో మన జన్మ ఉన్నది నిప్పులో చైతన్యమున్నది గాలిలో మకరందమున్నది భూమిపైనే జీవమున్నది అమ్మతనమే అంతరాత్మగా సాగిపోతుంది ధరణి సృష్టికి ప్రతి సృష్టినిస్తూ కదలిపోతుంది జనని శిలా నీవే శిల్పి నీవే శిల్పము నీవే సృష్టిలో ఆడపిల్లను
పుట్టనివు, ఆడపిల్లను పెరగనివు, ఆడపిల్లను చదవనివు, ఆడపిల్లను ఎదగనివు, ఆడపిల్లలు పుడమికి ఆనవాళ్ళు, ఆడజన్యే లేకపోతే అమ్మలేదు. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. కులములన్నీయు కూలిపోను, మతములన్నీయు మాసిపోను, జ్ఞానమొకటే మిగిలిపోను, త్యాగమొకటే నిలిచిపోను. విజ్ఞానమే విశ్వాంతరాలను దాటి వస్తుందో, త్యాగమే నీ చరితను తిరగరాస్తుందో. శిలా నీవే, శిల్పి నీవే, శిరస్సు నీవే సృష్టిలో. మత్తులో పడి మాసిపోకు, మరణము కొని తెచ్చుకోకు, వస్తువునకు నువ్వు బానిసవ్వకు, స్వార్థముతో దిగజారిపోకు. బానిసత్వము వదలకుండా బాగుపడలేమో, బ్రతుకు అర్థము తెలియకుండా మసలు కోరాలో. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. వెన్ను నిమిరితే ఎగిరి పడకు, వెన్ను పోటుకు బెదిరిపోకు, నమ్మి నువ్వు మోసపోకు, నమ్మినోళ్లను వదులుకోకు. ఏది ధర్మము ఏదధర్మము, ఏది సత్యము ఏదసత్యము, ఏది స్వార్థము ఏది వ్యర్థము తెలుసు నడవాలో. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. దేవుడిని చేసింది నీవు, దైవమును కొలిచింది నీవు, మతములను సృష్టించి జనుల మతలను మార్చింది నీవు. మానవత్వమే మనిషికి మతము కావాలో, మనుషులంతా ఒక్కటేనని హితము పలకాలో. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. మట్టిలో మమకారమున్నది, చెట్టులో మన ప్రాణమున్నది, పుట్టుకకు ఒక లెక్క ఉన్నది, పట్టుదలకో లక్ష్యమున్నది. సాధనే నీ ఊపిరై సాగిపోవాలి, ధైర్యమే నీ బలముగా గెలిచి తీరాలి. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. గాయపడకుండా హృదయం గేయమవుతుందా, కలత పడకుండా మెదడు కావ్యమవుతుందా. ఉలికికి భయపడితే శిలలు శిల్పమవుతాయా, అలకు భయపడితే నావా ధరికి చేరేనా. ఆటుపోటులు ఎదురు దెబ్బలు లేని జీవితమున్నదా, ఓర్పును అవి చూడకుండా నాకు పూట ఉన్నదా. బతుకునంత ధారపోసి, తల్లిదండ్రికి మించిన దైవం ఉంటుందా, అమ్మ నాన్నకు మించిన ఆస్తులుంటాయా. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. ప్రేమకు కులమానముందా, పెళ్లికి ఒక రూపముందా, భార్య భర్తల బంధమన్నది బతుకునా విడదీయలేనిది. ఒకరి బాధ్యత ఒకరు మోసే బలమున్నది నీలో, ప్రేమలో ఒకరి కోసం ఒకరు బతికి త్యాగమున్నది చెలిమిలో. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. తల్లిదండ్రులు, భార్య పిల్లలు, అన్నదమ్ములు, అక్క చెల్లెళ్ళు, కొడుకులు కోడళ్ళు, వాళ్ళ మనవళ్ళు, ముని మనవరాళ్ళు,
పాత తరమే కొత్త తరముగా ప్రతిఫలిస్తుందో, జన్మకు ప్రతి జన్మగా సాగిపోతుందో. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. కాలమన్నది తిరిగి రానిది, కాలచక్రము ఆగిపోనిది. కాలమును వెలగట్టగలమా, కాలమును భయపెట్టగలమా? కాలమన్నది దాచిపెడితే దాగి ఉంటుందా? కాలగమనం తెలియకుండా ఫలితముంటుందా? శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. కొట్టినా నీ నీలు మరువని గట్టి గుణమును చెట్టులో, ఆకు తెంచిన పాలు కారే అమ్మతనమే కొమ్మలో. సృష్టిలో ప్రతి జీవజాతికి సృజన ఉన్నది, నేర్చుకో. ప్రకృతిని కాపాడిన నేలకు పర్యావరణం ఇచ్చిపో. శిలా నీవే, శిల్పి నీవే, నీవే సృష్టిలో. ప్రకృతే మన పంచ ప్రాణము, ప్రకృతే మన హరితహారం, ప్రకృతే మన కల్పవల్లి, ప్రకృతే మన కన్న తల్లి. ప్రకృతిని కాపాడినప్పుడే ప్రగతి సాగేనోయ్, ప్రకృతే విధ్వంసమైతే ప్రాణమాగేనోయ్. శిలా నీవే, శిల్పి నీవే, నీవే సృష్టిలో. నిప్పులో నీటిని మన జన్మ ఉన్నది, నిప్పులో చైతన్యమున్నది, గాలిలో మకరందమున్నది, భూమిపైనే జీవమున్నది. అమ్మతనమే అంతరాత్మగా సాగిపోతుంది ధరణి. సృష్టికి ప్రతి సృష్టినిస్తూ కదలిపోతుంది జనని. శిలా నీవే, శిల్పి నీవే, శిల్పము నీవే సృష్టిలో. ధన్యవాదాలు గురువు గారు. చాలా సంతోషమైంది పాట పాడినందుకు నాకు. ఈ ఈ నిజంగా అయితే ఒక 20 రోజుల ముందు నేను కంటికి ఆపరేషన్ చేయించుకున్నాను. కాస్త విశ్రాంతి తీసుకున్నాను, అద్దాలు ఇచ్చారు. నాకు మనవరాలు పుట్టింది గురువు గారు. ఈ ఇందు మూలంగా సభావేదిక ఉండా నేను తెలియజేస్తున్నాను. మా పెద్ద కొడుక్కి కూతురు పుట్టింది మనవరాలు, చాలా సంతోషం. నాకు 2 కుమారులు. పెద్ద బాబు హైదరాబాద్ జన్ప్యాక్లో చేస్తాడు, చిన్నవాడు లీగల్ ప్రొఫెసర్గా చేస్తాడు ఇక్కడే విజయవాడ, వాడు హైదరాబాదు. అమ్మాయి ఏమో నారాయణలో వైస్ ప్రిన్సిపాల్గా చేస్తుంది పెద్ద కోడలు. చిన్న కోడలు కూడా అసిస్టెంట్ ప్రొఫెసర్. గురువు గారు చాలా సంతోషము. మీ ఆరోగ్యము తెలిసింది నాకు శ్రీనివాసన్ గారి ద్వారా. మీరు ఇటువంటి ప్రోగ్రామ్స్ అనేకమైనవి చేయాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను, ఆ భగవంతుని వేడుకుంటున్నాను. గురువు గారు సంతోషం. గురువు గారు నాకు ఈ అవకాశం ఇచ్చినందుకు ధన్యవాదాలు. ధన్యవాదాలు సార్. చాలా చాలా చక్కగా మంచి కీర్తన వినిపించారు మా అందరికి కూడా. మంచి మీది మ్యూట్ అయింది, మంచి సాహిత్యం వినిపించారు. చాలా ఆనందం నిజంగానే. అంటే అంతా మనమే, అంటే ఇది ఒక అద్వైతాన్ని తీసుకెళ్ళింది పూర్తిగా. ఈ మొత్తం పాట కూడా ఒక అద్వైత సిద్ధిని తీసుకెళ్ళింది.